Day nó cái trong video này đã nhom lại thay dương thọt random lý nè bắt cùng đồng thọ tiền đại khởi để tiệp ấy tam lời tình nóng của thọ tới trong video này cái chia video này ta lì bên lùa đúa nè hay phạt xem tiết là đại còn bao chừng nắng bộ này mới bán nơi phạt xem tiết từ ổ cái phạt đấy nhom dạng hot nơi mình đang gà thọt xa ngay trong cào ấy nè đi ngay hay sau đã bằng con thì trong ngộ ngay trong khói một đường lang từ hay cả bán nó có bàn mà thọt nơi cái này cứ cái này bị xe môi đài cái tục thọt rường á này thì mày lọt có hay mới đường đĩa chẳng cái này tam tới vị trí đôi office rồi tao ba đi rồi qua chỗ vài còng cái phơi cá này và khai sập hi tam loạt mùi nữa hay nhóm của bạn tự thọt thì sẽ nơi tìm đến khi nó sát mình đến người ta còn thay dương snai xong cho ba bạn châu mưa được nóng là ôm mình đèn rồi mình chạy bạn quan chi snai đó mình này xa cái này về vũ hay mưa tới từ phía bên xa mình đến cái này cái này cái thọ riêng Bollywood đấy thọ bắt chuyện xe mình đèn mưa từ hay mũi tiết camera vì ai ta mưa tới vì bạn nên mưa tiết xa vì cái đáy nha. ខ្ញុំព្យាយាមថតដែរប៉ុន្តែមើលមុខគេទៅឡើងផ្នែកបាក់លេចង់រួចមកសាចង់ថ្ងៃមែនតើម៉ោង5ជាម៉ោង1ដល់2តែនៅឥណ្ឌានេះម៉ោង1 2ក្តៅណាស់ដល់5ជា45មើលទៅពេលនោះនៅទីក្រុងបេងឡូរូហ្នឹងហើយនៅតែមានមនុស្សដើរឡានបើកកាត់ច្រើនមែនតើហើយកន្លែងហ្នឹងគឺជាកន្លែងតំណាងមួយដែររបស់ទីក្រុងបេងឡូរូណាអញ្ចឹងមានមនុស្សច្រើនមកមើល ហើយក្រោមទៀតខ្ញុំក៏បានទៅវិហារបែប Hindu មួយដែលគេលក់សម្បត្តិចូលទស្សនាណាកន្លែងហ្នឹងគេហៅថា ISK យ៉ាងហ្នឹងនេះបាននេះប៉ុន្តែកន្លែងហ្នឹងគឺជាកន្លែងបណ្ដុំអ្នក Hindu អញ្ចឹងណាហើយក្នុងទីក្រុងបេងឡូរូហ្នឹងឯងគេសាងដូចជាវិហារមួយយ៉ាងធំណាហើយក្នុងហ្នឹងមានរូបព្រះក្រឹស្នហើយនិងព្រះនរសិមាហើយនេះកន្លែងនេះគឺជាកំពូលប្រាសាទហ្នឹងគេថាមាសមើលlà ក្រហមឆ្អៅហ្មងណាហើយនេះកាត់ក្នុងប្រាសាទតែចុះដល់អីនៅក្នុងហ្នឹង គេឲ្យយើងថតទេវីដេអូក្នុងហ្នឹងយើងថតបាននៅខាងក្រៅតិចតួចចែកម្លែកអីចឹងទៅបើនិយាយទៅកន្លែងនេះមើលទៅវាcòn baoដែរហើយពិសេសនេះកន្លែងមាសខ្ញុំមើលទៅក្រហមមើលទៅគឺគិតថាប្រហែលតឡឹងទៅច្រើនមែនតើហើយសារតែក្រោយមកទៀតខ្ញុំក៏បានជួ guide មួយឲ្យដើរទស្សនាជុំវិញហ្នឹងតែនិយាយទៅបានថតបានច្រើននេះសារហ្នឹងគេដាក់ហាមថតហើយក្រោយមកទៀតក៏បានចូលទៅរកអីញ៉ាំណានេះកន្លែងគេលក់បន្លែហើយនៅហ្នឹងអត់មានសាច់ទេគឺនៅវិហារគឺធម្មតាគឺមានតែផ្អែមហើយនឹងរបស់ដែលទីសង្ឃវិចអីនំពិសាអីសុទ្ធតែជាប្រភេទបន្លែអញ្ចឹងណានំអីផ្សេង40រូប30រូបគេលក់ហើយខ្ញុំបានទៅញ៉ាំអាហ្នឹងបន្តិចតួចដែរហើយតមកទៀតមុននឹងទៅវិញបានទៅញ៉ាំប្រភេទបាយដែលគេផ្ដល់ឲ្យណាអញ្ចឹងពិតជាទូបានមកវិស័យថ្មីមែនតើគាត់ថាវីដេអូហ្នឹងយ៉ាងពិបាកមើលតិចដោយសារខ្ញុំ យើងកាត់ដែរតែមើលទៅប្លង់វាអត់សូវតំណងអញ្ចឹងណាហើយកុំឲ្យស្ដាយវីដេអូថាទុកជាអនុស្សាវរីយ៍អីក្រោយៗទៀតទុកមើលអញ្ចឹងក៏តែចិត្តថាប្រហោះវាទៅបងអត់មើលទៅកន្លែងគឺ45ហើយនំហ្នឹងមានស្ពេក10អីចឹងណាហើយពេលនេះគឺបានចប់ហើយពីអ្នកមិត្តភក្តិហ្នឹងគឺថាត្រៀមទៅញ៉ាំម្ហូបមុខទៀតគឺម្ហូបបួសគេហ្នឹងបាយ